안녕하세요, 제이리무진입니다. 오늘은 올류 카니발 9인승 차량에 천장과 엠보 작업을 진행했고요. 천장 같은 경우는 이제 오염이 많이 돼서 담배 냄새도 심하고 해서 천장에 트리밍 작업을 했고요. 깔끔하게 검정색 원톤으로 맞춰서 작업을 진행했습니다. 이제 엠보싱을 싫어하시는 분들이 있으셔서 이렇게 깔끔하게 트리밍으로도 작업이 가능하기 때문에 색상은 선택이 가능합니다. 그리고 이렇게 맞춰서 기둥도 필라도 맞춰서 이렇게 카니발은 필라가 저기 운전석 쪽에부터 하나 둘 셋 넷 이렇게 총 양쪽으로 해서 8개가 있고요. 천장과 색깔을 맞춰서 같이 작업을 진행할 수 있습니다. 그리고 바닥엔 엠보싱 검정색 원톤으로 천장과 색깔이 잘 맞게끔 이렇게 한 가지 색깔로 했고요. 이제 남은 거는 차박 레일 작업을 진행할 거고요. 작업 다 되고 다시 한번 보여드릴게요. 탈부착 레일 작업도 다 완료가 됐고요. 이렇게 뚜껑만 빼주시고 나중에 의자가 달려 있을 때 이렇게 롤러만 앞으로 해서 이렇게 빼주시면 쏙 의자 전체를 탈거할 수 있습니다. 다시 이렇게 끼실 수도 있고. 작업이 다 완료됐습니다. 작업은 하루 정도 차를 맡겨 주셔야 되고요. 미리 예약 후 천장을 색깔을 정해 주셔야지 제작이 들어가기 때문에 미리 예약 후 방문 주시면 됩니다. 감사합니다.